కర్ణాటకలో హెయిర్ డ్రైయర్ పేలి ఒక లేడీ తన 2 చేతులు కోల్పోయారు. దీనికి కారణం సరైన హెయిర్ డ్రైయర్ ఎంచుకోకపోవడం. హాయ్, ఐఎమ్ రమాచందన, క్లినికల్ ఎస్థెటిషియన్, CEO ఆఫ్ జాస్మిన్స్ కాస్మెటాలజీ క్లినిక్ అండ్ బ్యూటీ స్కూల్. అసలు ఇలాంటి మిషన్స్ పర్చేస్ చేయాలి అంటే మీరు ఏమి ముఖ్యంగా చూసుకోవాలో తెలుసుకుందాం. ఫస్ట్, బ్రాండ్. స్టాండర్డ్స్ మెయింటైన్ చేసే బ్రాండ్ ని ప్రిఫర్ చేయడం మంచిది. ఎగ్జాంపుల్ వేగా, ఫిలిప్స్ ఇలాంటివి. సెకండ్ వచ్చి వాట్స్. మీకు 800 నుంచి 1000 వాట్స్ ఉన్నవి పర్సనల్ యూజ్ కి మంచిది. నెక్స్ట్ వచ్చి సెట్టింగ్స్. హీట్, కోల్డ్ టెంపరేచర్స్ ఉన్న డ్రైయర్స్ మాత్రమే ప్రిఫర్ చేయండి. సో బీ కేర్ఫుల్. మీకు ఏదైనా డౌట్స్ ఉంటే కమెంట్ సెక్షన్ లో కమెంట్ చేయండి. మరిన్ని అప్డేట్స్ కోసం జాస్మిన్స్ పేజ్ ని ఫాలో చేయండి.